안녕하세요. 민족의술입니다. 오늘은 끝장 처방, 기침 통치방에 대해서 설명해 드리겠습니다. 먼저 끝장 처방, 기침 통치방인데요. 이것은 우리 보통 한의원에서 자주 쓰는 기침 통치방이기도 합니다. 자, 한번 그 내용으로 한번 볼까요? 처방 이름은 지해산이라는 처방이고요. 바로 치료 기침으로 되어 있습니다. 자, 먼저 약물을 하나하나 보겠습니다. 먼저 자완이 15g, 백부가 12g, 백전이 12g, 길갱이가 15g, 현기가 10g, 진피가 15g, 감초가 6g 해서요. 이걸 다 합해서 우리가 탕제로 끓여 드시면 됩니다. 하루에 아침, 낮, 저녁 3회나 아침, 저녁 2회 정도, 2회로 드시면 되겠습니다. 드실 때는 따뜻하게 드시면 효과적으로 더 좋습니다. 이 지혜산은 바로 기침의 통치방으로 의사들이 많이 하려고 하는 기침약입니다. 그래서 이 기침 지혜산의 설명을 보자면요. 100명을 시험을 했는데 100명이 다 효과있다. 그런데 주의할 것이 있습니다. 자완이 15g을 반드시 넣어야 한다는 것이죠. 다른 약물들은 약재 자체를 조금 양을 적게 하셔도 되지만 자완만큼은 반드시 15g 이상을 첨가하셔야지만 그 효과를 볼 수 있습니다. 그 다음에 두 번째 처방입니다. 두 번째 처방은 한방에 지혜산이나 삼유탕이나 삼자탕이나 이진탕을 각각 혼합해서 그 가운데 임상 결과 가장 좋았던 것을 모아서 임상한 결과 이 처방이 가장 이상적인 처방임을 증명돼서 나온 처방입니다. 자, 그러면 이 처방도 한번 같이 보겠습니다. 바로 전문치료 기침의 비방. 100명을 실험했는데 100명이 다 효과 있었다. 먼저는 선복화 10g, 백작약 12g, 생감초가 5g이죠. 네, 현계는 15g, 소엽은 10g, 전어도 10g, 그 다음에 바나도 10g. 이 법바나는 법제가 된 상태입니다. 이 바나는 원래 생바나는 독이 있으므로 우리 한방에서는 다 법제를 해서 그 독을 빼서 쓰고 있습니다. 그래서 우리가 법바나라고 합니다. 일반적으로 양념시장에 가시면은 바나가 다 법제되어 있으므로 안심하고 쓰셔도 될 것 같습니다. 그 다음에 행인이 10g, 백계자가 10g, 질경이가 10g 이렇게 해서요. 이 처방을 끓여서 드시면 됩니다. 이 처방도 바로 하루 용량입니다. 이 용량들은 보통 하루 용량으로 보시면 되겠습니다. 여기서는 주요한 약물이 바로 선복화이고요. 일반적 기침에 관한 병은 바로 이 처방이 가장 잘 듣고 효과적입니다. 물론 우리가 앞전에 지세산은요, 일반적인 우리가 한방에 많이 쓰는 고방이기 때문에 스스로 고방을 좋아하시는 분들은 스스로 드시고, 또한 나는 고방보다는 다시 임상에서 나와서 여러 가지 병에서 효과가 좋다 한 이 처방을 쓰셔도 상관없습니다. 그렇지만 한국의 의료법이 있죠. 약법도 법이다. 복용 시 반드시 누가 하고요? 네, 의사하고 상담하셔서 복용하시면 됩니다. 그리고 한약은요, 각 사람의 체질이 다르기 때문에
바로 효과도 다를 수 있습니다. 이게 바로 통치방에다 의해서 100명이 드시면 다 100명이 다 잘 든다는 건 보장은 없습니다. 예, 각자의 그 생활 환경이 틀리고 체질이 틀리기 때문에요. 효과가 다르게 날 수 있으므로 그 점을 유의하시기 바라고요. 반드시 복용할 때는 복용하기 전에 한의사와 상담해서 치료하시면 될 것 같습니다. 또 다시 말하지만 대한민국 의법 꼭 지켜주세요. 네, 감사합니다. 다음번에 또 는 다른 주제를 가지고 또 같이 나눠보는 시간이 되겠습니다. 네, 감사합니다.